އަދި އަނެއްކާވެސް ޅަވިޔަނި ނައިފަރަށް ވަރަށް އުފާވެރި ދުވަހެއް މިއައީ. ނައިފަރުގަ ކުޅިވަރުގެ ފުރިހަމަ ވަސީލަތްތައް ގާއިމްކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަށް ވަރަށް މުހިއްމު ބޮޅެއް އިތުރުވެގެން މިދިޔައީ. ނައިފަރު ކައުންސިލްގެ އިސްނެގުމާ އެކީގަ ސަރުކާރުގެ އަދި ކުޅިވަރާ ބެހޭ ވުޒާރާގެ އެހީތެރިކަމާ އެކީގަ އައުޓްޑޯ ޒަމާނީ ވޮލީ ކޯޓެއް މި އެޅިގެން ދިޔައީ. ދެ ކޯޓު އެއް ސަރަހައްދެއްގަ ވަރަށް ފުރިހަމަ ދެ ކޯޓު އެޅިގެން މިދިޔައީ. އަދި ކޯޓު އެޅުމާ އެކީގަ މުބާރާތް މީގެ ކުރިން ވެލި ދަނޑުގަ ކުޅެމުން އައި މުބާރާތްތައް އައުޓްޑޯ ޓާފް އެޅި ކޯޓަށް ބަދަލުވެގެން މިދިޔައީ. ނާބޮލި ވޮލީބޯޅަ ކޯޓް އަދި ނައިފަރުގެ ކުޅިވަރުގެ މައިދާންތަކަށް، ކުޅިވަރުގެ ދަނޑުތަކަށް މި ކިޔަނީ ނާބޮލީގެ ނަން ކުރިއަށް ލާފަ. އޭގެ ތަފްސީލްތައް އަޅުގަނޑުމެން އެހެން ފަހަރަކުން އެއާ ގުޅުން ހުރި ވާހަކަތައް ހިއްސާ ކުރާނަން. ނަމަވެސް މި ވޮލީ ކޯޓް ހުޅުވުމާ އެކީގަ ހަމަގައިމުވެސް ނައިފަރުގެ ކުޅިވަރުގެ ވަސީލަތްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް މިއައީ. ވަރަށް ގިނަ ވަސީލަތްތަކެއް މިހާރުވެސް ހަމަ ގާއިމް ކުރެވިފަ ހުރި ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. ދެން މި ވޮލީ ކޯޓް ހުޅުއްވާ މި ދެއްވީ ވަރަށް ހާއްސަ ދެ ބޭފުޅުން ފާހަގަކޮށްލަން، ދެ ވަޒީރުން. އޭގެ ތެރެއިން އެއްބޭފުޅަކީ ނައިފަރާ ވަރަށް ބޮޑަށް ގުޅުން ބާއްވަމުން ގެންދަވާ ކުޅިވަރާ ބެހޭ ވަޒީރު އަބްދުލް ރާފިއު. އަދި އަނެއް ބޭފުޅަކީ މީގެ ކުރިން ނައިފަރު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަން ކުރެއްވި ނައިފަރަށް އުފަން ބޭފުޅެއް، މިވަގުތު މަސްވެރިކަމާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް. މީގެ އިތުރުން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ނައިފަރުގެ މިހާރުގެ މެމްބަރުން އަދި އަތޮޅު ކައުންސިލާ ސިޔާސީ އެކި މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވުމާއެކީގަ ނައިފަރުގެ ކުދިބޮޑު ހުރިހާ ރައްޔިތުން އައިސް މި އުފަލުގަ ހަމަ ބައިވެރިވެގެން ދިޔަތަން ފެނިގެން ދިޔަ. މި ވަރަށް ބޮޑު އުފަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވިގެން ދިޔައީ. އެކަން ނައިފަރު ކައުންސިލްގެ ރައީސް ވެސް ވަރަށް ބޮޑަށް ފާހަގަ ވެސް ކުރެއްވި. ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެކީގަ މި ކުރެވުނު މަސައްކަތްތަކަކީ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްގެ ގޮތުގަ ފާހަގަ ކުރެވި. ނައިފަރު ޒުވާނުންގެ ވަރަށް ބޮޑު އުއްމީދެއް މި އަނެއް ވާހަކައަކީ ޒަމާނީ ވޮލީ ކޯޓެއް ކުޅެލަން ލިބުމަކީ. ދެން މިރޭގެ ވާހަކަ ވެސް ފާހަގަކުރެވިފަ ދެން 14 އަހަރު ވެއްޖެ ވާހަކައަކީ މިކަހަލަ ކޯޓެއް ވުޖޫދަށް ގެނައުމަށް މަސައްކަތް ކުރާތާ. އެހެންވީމަ ވަރަށް ބުރަ މަސައްކަތެއް ކަމަށް އަޅުގަނޑު މި ދެކެނީ. ދެން ހަމަ މި ލިބުނު ފޮނި ކާމިޔާބީ ހަމަ މީގަ ޝާމިލްވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހާއްސަކޮށް މިނިސްޓްރީގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓް ހިންގުމަށް ލިބުނު އެހީތެރިކަމަށް، އަނެއް މިނިސްޓްރީން ވެސް ފަންޑުކޮށްގެން އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓް މި ކުރިއަށް ގެންދެވުނު. ހަމަ މިނިސްޓްރީ، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާ ވެސް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ދެން މިއޮތީ އެއާ އެކީގަ ފެށިގެން ދިޔަ މުބާރާތް ނާބޮލި ވޮލީބޯޅަ ޗެލެންޖް ނުވަތަ ނާބޮލި ވޮލީބޯޅަ ލީގު. މި މުބާރާތުގެ 11 ޓީމެއް އެބަ ވާދަކުރޭ، ދެ ޑިވިޝަން އެބަ ހިމެނިގެންދޭ. އެއީ މުބާރާތުގެ އަންހެން ޑިވިޝަންގަ ހަ ޓީމް އަދި ފިރިހެން ޑިވިޝަންގަ ފަސް ޓީމް. އަންހެން ޑިވިޝަނަށް ބަލާއިރުގަ ޅަވިޔަނި އަތޮޅު އަދި ކުރެންދޫ ޓީމެއް އަދި އޭގެ އިތުރުން ހިންނަވަރު ޓީމެއް އެބަ ވާދަކުރޭ. ފިރިހެން ޑިވިޝަންގަ ނައިފަރުގެ ޓީމްތަކުގެ އިތުރުން މި ވާދަކުރަނީ ހިންނަވަރުގެ ޓީމެއް. ލީގު ބުރެއް ދެ ޑިވިޝަންގައި ކުޅޭ ގޮތަށް މިއޮތީ. ލީގު ބުރުގެ އެއްވަނަ ޓީމް މުބާރާތުގެ ސީދާ ފައިނަލަށް ދަތުރު ކުރާ ގޮތަށް އަދި ދެވަނަ ޓީމާ ތިންވަނަ ޓީމް ސެމީ ފައިނަލް ކުޅެ މުބާރާތުގެ ފައިނަލަށް ދަތުރު ކުރާ ގޮތަށް މުބާރާތް ރާވާލައިފަ އޮތީ. މުބާރާތް ފަށަން ކުޅުނު ފުރަތަމަ މެޗް ތަންކޮޅެއް ފަސޭހަ މެޗަކަށް ވެގެން ދިޔައީ. މުބާރާތުގެ ފަށަން ކުޅުނު ފުރަތަމަ މެޗަށް ބަލާއިރުގަ ނައިފަރު ޗެލްސީ މި މެޗު ކާމިޔާބު ކުރީ ސީދާ ތިން ސެޓުން. އެއީ އެޕެކްސް ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް. ނައިފަރު ޗެލްސީއަކީ މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަން ޓީމް ވެސް ވޭ. މެޗު ކާމިޔާބު ކުރީ 25-11، 25-12 އަދި 25-17. މެޗު މިއަދު އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން ހަމަ ރަނގަޅު ކުޅުމެއް ފެނުނު. ދެން އަނެއް ޓީމުގެ ފަރާތުން ފެނުނު ކުޅުމާ އެކަށީގެންވާ ގޮތަށް ޓީމު ތެރޭގަ ދެން މި ފުރަތަމަ މެޗަށް ވެފަ ކުރިއަށް ދާވަރަކަށް ޓީމް އެއްކޮށް ވެސް ހަމަ ރަނގަޅުވާނެ ކަމަށް މި ގަބޫލު ކުރަނީ. ނަތީޖާއާ ދޭތެރޭ އަޅުގަނޑު އެހާ ހިތްހަމަ ނުޖެހުނަސް ހަމަ އަޅުގަނޑު ހަމަ ރަނގަޅު ދެން ޓީމާ ދޭތެރޭ. ދެން އަޅުގަނޑުމެން އަޅު ތަންކޮޅެއް ޅަ ކުދިންތަކެއް ވީމަ، ތަންކޮޅެއް އެކްސްޕީރިއަންސް ދެއްވީމަ އަޅުގަނޑުމެންނަށް މި ވާހަކައަކީ މި ދަށް ނަތީޖާއެއް މި ލިބެނީ. ދެން ހަމަ ކުރިއަށް އޮތްތާ ރަނގަޅުވާނެ ކަމަށް މި ބެލެނީ. މުބާރާތުގެ މެޗްތައް މި މަހުގެ 28 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށް ދާނެ.